8, 9, 8, 10, Howrah, Yeshwanthpur Superfast Express, platform number 8 पर खड़ी है। దయచేసి వినండి, బండి నంబర్ 1, 2, 8, 6, 3 హౌరా యశ్వంత్పూర్ సూపర్ఫాస్ట్ ఎక్స్ప్రెస్ 1వ నంబరు ప్లాట్ఫామ్ పై ఉన్నది. Your attention please. Train number 5852 Visakhapatnam Kalasa passenger is on platform number 8. यात्रीगण कृपया ध्यान दें, गाड़ी संख्या 5852 विशाखापट्टनम कलासा पैसेंजर प्लेटफॉर्म नंबर 8 पर खड़ी है. దయచేసి వినండి, బండి నంబర్ 5, 8, 5, 2, 6 విశాఖపట్నం కలాసా ప్యాసింజర్ 8వ నంబర్